பாட்டாதே ஆகிலும் இம்மலர்த்தலை மான்யாலம் மான்யாலம் நின்மாட்டாய மலர்ப்புறையும் மலர்ப்புறையும் திருவுருவம் மனம் வைக்க மனம் வைக்க மனம் வைக்க மாட்டாத பல சமய மதி கொடுத்தாய் மலர்த்துழாய் மாட்டே நீ மனம் வைத்தாய் மான்யாலம் வருந்தாதே மான்யாலம் வருந்தாதே ஆழ்வார் திருவடிகளே சரணம். அஸ்மத்குருப்யோ நமஹ. யத்கோ சஹஸ்ரமபஹந்தி தமாம்சி பும்சாம் நாராயணோ வசதி யத்ர சசங்க சக்ரஹ யன்மண்டலம் ஸ்ருதிகதம் ப்ரணமந்தி விப்ராஹ தஸ்மை நமோ வகுலபூஷண பாஸ்கராய. வகுலபூஷண பாஸ்கருலு அண்டே வகுல மாலதோ அலங்கரிம்பபடினட்டுவண்டி பாஸ்கருலு அண்டே சூரியனி வண்டி வாரு நம்மாழ்வார்லு சடகோப முனேந்திரலு. சூரியடு உதயிஸ்தே சீக்கட்டி தொலகி போத்துந்தி. அலாகே நம்மாழ்வார்லு அனுகிரகிஞ்சினட்டுவண்டி திவ்ய பிரபந்தான்னி மனம் அனுசந்தானம் சேஸ்தே நம்மாழ்வார்லு காது வாரு அந்தின்சினட்டுவண்டி ஆ மாட்டலே மனுஷுலலோ உண்டேட்டுவண்டி அஜ்ஞானான்னி தொலகிஸ்தாய். யத்கோ சஹஸ்ரம் அபஹந்தி தமாம்சி பும்சாம் அண்டார். அலா பகவ நம்மாழ்வார்லு அனுகிரகிஞ்சினட்டுவண்டி ஈ திவ்ய பிரபந்தமே மன அஜ்ஞானான்னி போகொட்டகலிகேட்டுவண்டி வைபவம் கலிகினதி. அலாண்டி திருவாயுமொழி திவ்ய பிரபந்தம்லோ மூடவ சதகம்லோ மொதட்டி தசகம்லோ நால்கவ பாசுரம்லோ உண்டே அர்த்த விசேஷாலனி மனம் தெலுசுக்கோபோத்துனாம். ஈ தசகமந்தா கூட திருமாலிரும் சோலை அனே திவ்ய தேசம்லோ உன்னட்டுவண்டி சுந்தரபாகுஸ்வாமி யொக்க வைபவான்னி தெளியச்சேஸ்து நம்மாழ்வார்லு செப்துன்னட்டுவண்டி தசகம் அனி மனம் அனுக்குன்னாம். ஆ அத்புதமைனட்டுவண்டி சௌந்தர்யம் கலிகினட்டுவண்டி சுவாமி யொக்க வைபவான்னி செப்படம் அனேதி சாத்தியம் காது அனி அண்டுன்னாரு. சுவாமி யொக்க ஆ அவயவ ஆபரண காந்தினி சூசி ஏதி எலா பரிச்சேதிச்சுக்கோவாலோ தெளியலேது அனி அன்னாரு. சுவாமி யொக்க விக்கிரக அவயவ சௌந்தர்யானிக்கு சாட்டி ஏதி லேது அன்னாரு. பரமாயினின்ன பரஞ்சியோதி அன்னாரு ஆ சுவாமினி. பராத்பருடையினட்டுவண்டி ஆயனக்கு சமானமைன வாரு லேரு அந்தகண்டே அதிகுலு லேரு அன்னாரு. நேனு கூட நீ வைபவான்னி தெளிய செய்யலேனு அன்னாரு. இந்தக்கு முந்து உண்டேட்டுவண்டி பாட்டலு. இப்படு இந்துலோ ஐயோ இந்த அத்புதமைனட்டுவண்டி வைபவம் கலிகின வாடு ஈயன, இந்தடி சௌந்தர்யம் கலிகின வாடு ஈயன, ஈயனனு குறிஞ்சி தெலுசுக்கோக்குண்டா ஈ லோகமந்தா அனர்த்தான்னி பொந்துதோந்தி அனி ஆ அழகர் யொக்க ஆ சௌந்தர்யான்னி சூசி தீன்னி பொந்தலேக போத்துனாரே லோகுலு அனி விசாரிஸ்து சுவாமி தானிக்கு கூட காரணம் நுவ்வே அவுத்துனாவு கதா அண்டுனாரு ஈ பாசுரம்லோ. முந்துகா மனம் ఈ పాసురాన్ని చదువుకుందాం, తర్వాత ఇందులో ఉండేటటువంటి అర్థ విశేషాలని తెలుసుకుందాం. మాట్టాదేయాఖిలం ఇమ్మలర్తలై మాన్యాలం నిన్మాట్టాయ మలర్పురయం తిరువురవం మనం వైక మాట్టాద పల సమయమది కొడుతాయ్ మలర్తుళాయ్ మాట్టే నీ మనం వైతాయ్ మాన్యాలం వరుందాదే மான்யாலம் வருந்தாதே. மா கொப்பதேனட்டுவண்டி ஞாலம் ஈ பூமண்டலம் அந்தா கூட வருந்தாதே அண்டுனார். கஷ்டப்படதா அண்டுனார். கஷ்டம் தேனிக்கு அண்டே பொந்தவலசின தானினி பொந்தலேக போவடம் சேத. பொந்தவலசினது ஏதி அண்டே பகவந்தனி யொக்க ஸ்வரூபம் பகவந்தனி யொக்க
వైభవం. అలా పొందలేకుండా ఉండడానికి కారణమేమిటి? పొందకుండా చెయ్యడంలో భగవంతునికి ఉండేటటువంటి ప్రయత్నమేమిటి? భగవంతుడు ఉన్నాడు కదా, మనని ఆయన దగ్గరికి తీసుకుని వెళతాడు కదా అని అనుకుంటామేమో, కానీ స్వామి యొక్క చమత్కారాన్ని చూడండి అంటున్నారు ఆళ్వార్లు ఈ పాసనంలో. నిజానికి స్వామి యొక్క ఆ దివ్యమైనటువంటి ఆ తిరుమేని అంటారు, ఆ దివ్యమైనటువంటి ఆ విగ్రహం అన్నమాట, అది మధుస్యంది అంటారు. అంటే తేనెని స్రవిస్తూ ఉంటుందిట. తేనె విరిసినటువంటి పువ్వులోంచి తేనె కురుస్తూ ఉంటే ఆ తేనెలు కురుస్తూ ఉండేటటువంటి ఆ పుష్పం ఎలాగైతే మనకి ఆశపడేటట్లుగా ఉంటుందో అలా ఉంటుందిట భగవంతుని యొక్క సుకుమారమైనటువంటి ఆ దివ్య మంగళ విగ్రహం అని అంటారు. ఆ మధుస్యంది అయినటువంటి నీ దివ్య మంగళ విగ్రహ వైభవాన్ని తెలుసుకోలేకపోతున్నారు ఈ ఉలగం అంతా, ఈ లోకం అంతా అంటున్నారు. ఈ మలర్తలై మాన్యాలం అంటున్నారు. మలర్తలై ఈ మాన్యాలం అంటారు. ఈ సృష్టి, ఈ భూమండలం అంతా, ఈ లీలా విభూతి అంతా ఎలా వచ్చింది? మలర్తలై అంటారు. అంటే స్వామి నాభీకమలంలోంచి బ్రహ్మగారు ఆవిర్భవిస్తే బ్రహ్మగారి ద్వారా ఈ లోకమంతా సృష్టింపబడింది. కనుక ఈ ఉత్పత్తి స్థానం ఏది అంటే మలర్, మలర్తలై మాన్యాలం. ఈ లోకమంతా కూడా నిన్ మాట్టాయ మలర్పురయుం తిరువురువం అంటారు. మాట్టాయ మలర్పురవం అంటారు. మలర్ అంటే పుష్పం, పుష్పహాసం అంటారన్నమాట. పుష్ప వికాసం లాంటి నీ యొక్క తిరు ఉరువు, నీ యొక్క దివ్య మంగళ విగ్రహం. ఇంత అందమైనటువంటి, ఇంత సుకుమారమైన, ఇంత సుందరమైనటువంటి నీ దివ్య మంగళ విగ్రహాన్ని పొందకుండా ఉండలేకపోయేటటువంటి ఒక దౌర్భాగ్యం ఈ లోకానికి కలుగుతోంది. అలా కలగడానికి అజ్ఞానం కారణం కావాలి. మలర్పురయుం తిరువురువం మనం వైక్క మాట్టాదే యాగిలం అనుకోవాలి. మనం వైక్క మాట్టాదే యాగిలం. సహజంగానే ఉండేటటువంటి అజ్ఞానం చేత, ఈ సృష్టి సంబంధం చేత, దేహ సంబంధం చేత నీ గురించి తెలుసుకోలేక ఇంత అందమైనటువంటి ఈ నీ వైభవాన్ని దూరం చేసుకుంటున్నారు. ఇక్కడ మాట్టాదా మాట్టాదే యాగిలం, మాట్టాయ మలర్పురయం అని పదే పదే ఆ మాటని ప్రయోగిస్తున్నారు. మాట్టాదే యాగిలం అంటే శక్తివంతమైనది కాకపోయినా, తెలుసుకోలేకపోయినా అని అర్థం. ఇక్కడ మాట్టాయ అన్నప్పుడు మట్టు అంటే తేనె అని, దాన్ని మాట్టు అని ప్రయోగిస్తున్నారు. మాట్టు అంటే నిధి అని ఒక అర్థం ఉందిట. మాట్టు అంటే స్థలము అని ఒక అర్థం ఉంది. మట్టు అంటే తేనె అని ఒక అర్థం ఉంది. మాట్టాయ మలర్పురయం తిరుమేని అంటే మధువుని స్రవిస్తూ ఉండేటటువంటి తిరుమేని అని అనుకోవాలి. నిరతిశయమైన భోగ్యత అన్నమాట. అంటే బాగా అనుభవించాలి అనిపించేటట్లుగా ఉండగలిగేటటువంటి ఒక లక్షణం, నిధి లాంటి ఆ స్వామి యొక్క దివ్యమంగళ విగ్రహం. అదే మనకి నిధి, అదే మనకి ఐశ్వర్యం. అలాంటి నీ తిరుమేని వైపు మనం వైక్క మాట్టాదే యాగిలం, దాన్ని తెలుసుకోలేక, దాన్ని అనుభవించాలనేటటువంటి కోరిక లేక అసలే పోగొట్టుకుంటున్నారు. గోరుచుట్టు మీద రోకటి పోటు అని ఒక జాతీయం ఉంది, ఒక సామెత చెప్తారు. అసలే కష్టం, దాని మీద మరొక కష్టం వచ్చింది. ఇప్పుడు అసలే గోరు చుట్టయింది, గోరు బాగా నొప్పెడుతోంది, దాని మీద రోకలిపాటు పడింది, దాంతో ఆ బాధ మరింతగా పెరిగింది. సహజమైనటువంటి అజ్ఞానంతో అద్భుతమైనటువంటి నిన్ను దూరం చేసుకుంటున్నారు, నీ పట్ల మనస్సుని పెట్టలేకపోతున్నారు. పోనీ ఎప్పటికైనా పెడతారా అనంటే అసలే చంచలమైనటువంటి ఈ బుద్ధిని మరింతగా చంచలమయ్యేటట్లుగా ఏం చేస్తున్నావయ్యా స్వామి నువ్వు అనంటే మాట్టాద పలసమయ మది కొడుతాయ్ అంటారు. మాట్టాద పలసమయ మది కొడుతాయ్, పలసమయంగల్ అంటే అనేకమైనటువంటి మతాలని నువ్వు తెలియచేస్తున్నావు, అనేకమైనటువంటి శాస్త్రాలని నువ్వు అందిస్తున్నావు. అనేక మతాలు, అనేక రకాలైనటువంటి బుద్ధులు, అనేక రకాలైనటువంటి జ్ఞానాలని కలిగిస్తున్నాయి. మాట్టాద పలసమయ
మది కొడుతున్నాయి. అసలే ఒక రకమైనటువంటి సందేహంగా ఉంటే, కన్ఫ్యూజింగ్గా ఉంటే అలాంటి దానికి మరింతగా మరికొన్ని మరికొన్నిటిని సృష్టించి ఇప్పుడు ఇందులో నువ్వు తెలుసుకో, దీని ద్వారా నువ్వు తెలుసుకో, దీని ద్వారా నువ్వు తెలుసుకో అని అంటే అసలే ఉన్న బుద్ధి కూడా కృశించిపోతుంది. ఎలా తెలుసుకోవాలో తెలియకుండా అయిపోతుంది అన్నమాట. భగవంతుణ్ణే మనం పొందాలి అనేది ఉండవలసిన స్థిరమైన జ్ఞానం. అది లేదు, అది పోనీ లేదు సరికదా, ఇది చాలదా అన్నట్లుగా ఆ బుద్ధి పక్కదారి పెట్టేటట్లుగా మరికొన్ని అనేకములైనటువంటి మతాలని నువ్వు అందించేవయ్యా ఈ లోకానికి. ఇప్పుడు దీనివల్ల ఏమవుతున్నారు? భ్రమిస్తున్నారు, నశిస్తున్నారు, వెళ్ళకూడని మార్గాలలోకి వెళుతున్నారు. మాట్టాద పలసమయ మది కొడుతాయి. చాలదా స్వామి, పోని నేను ఇచ్చాను కదర్రా, నేనున్నాను, నేనే మీ సంగతి చూసుకుంటాను అన్నట్లుగా మా మీద నువ్వేదైనా శ్రద్ధ చూపిస్తున్నావా అని అంటే మమ్మల్ని పట్టించుకోకుండా నువ్వు నీ తులసి మాలికలో ఉండేటటువంటి భోగ్యతని అనుభవించటంలోనే లీనమై ఉన్నావు, నువ్వు అసలు మా వైపు చూడడమే లేదు అని అంటున్నారు. ఇందులో చాలా అద్భుతమైనటువంటి భావన అన్నమాట. మతాంతరాలని అందించావు, ఆ మతాంతరాల వల్ల భ్రమిస్తున్నారు, ఆ భ్రమని పోగొట్టడానికి నువ్వు మా పట్ల అనుకూలమైనటువంటి దృష్టిని కలిగి ఉన్నావా అని అంటే నువ్వేం చేస్తున్నావు, మమ్మల్ని సృష్టించేసావు, మా బుద్ధిని మళ్ళించేస్తున్నావు, మమ్మల్ని పట్టించుకోకుండా మలర్తుషాయి మాటే నీ మనం వైతాయ్ అంటున్నారు. మలర్తుషాయ్ మాటే, తుషాయ్ స్వామికి ప్రత్యేకమైనటువంటి విలక్షణమైనటువంటి తులసి మాలిక, ఆ మాలిక కూడా మలర్తుషాయ్, పువ్వులతో తేనెలతో కూడినటువంటి, పువ్వులతో కూడినటువంటి తులసి మాలికని ధరించినటువంటి వైభవం కలిగిన వాడు ఆయన. ఇప్పుడు ఆయన మలర్తుషాయ్ మాటే నీ మనం వైతాయ్, నువ్వు నీ తులసి మాలిక భోగ్యత అనుభవంలోనే మునిగి ఉన్నావయ్యా అంటే మా గురించి నువ్వు అసలు పట్టించుకోకుండా నీలో నువ్వే ఆనందాన్ని పొందుతున్నావు. ఆయన మనల్ని రక్షించమని ఆయనని మనం ప్రార్థన చేస్తే రక్షించడానికి ఆయన ప్రయత్నం చేస్తున్నాడు. మనం అసలు ఆయన వేపే ప్రయత్నం లేకుండా ఆయన ఒకడు ఉన్నాడు అనే విషయాన్ని తెలుసుకోకుండా మనం ఈ లోకంలో ఈ అల్పమైనటువంటి ఈ విషయానుభవంలో మునిగి ఉంటే ఆయన కూడా తాను రక్షకుడని అనే విషయాన్ని విస్మరిస్తాడు, తన వైభవంలో తానే మునిగి ఉంటాడు అని అంటారు. మనం రక్షించమని కోరితే తప్పకుండా ఆయనను మనం రక్షించేవాడు అవుతున్నాడు. నువ్వు మమ్మల్ని ఇలా పక్కదారి పట్టించేటట్లుగా అనేకములైనటువంటి మతాలని సృష్టించావు, అనేకమైనటువంటి మతాలని అందించావు, మాకు సరియైనటువంటి బుద్ధిని కలిగించడం కోసం అనుకూలమైనటువంటి దృష్టి లేకుండా నీలో నీ భోగ్యతలో నువ్వే లీనమై ఉన్నావు. మరి ఇప్పుడు మా గతి ఏం కావాలయ్యా స్వామి, ఈ లోకం అలా చేస్తే ఈ మాన్యాలం వరుందాదే, ఈ గొప్ప ఈ లోకం ఉందే స్వామి, ఈ లోకమంతా నిన్ను పోగొట్టుకోదా, నీ గురించినటువంటి జ్ఞానాన్ని విస్మరిస్తుంది, నీ యొక్క అద్భుతమైనటువంటి ఈ విగ్రహ సౌందర్య అనుభవాన్ని పోగొట్టుకుంటుంది. సుందరబాహుస్వామి చాలా అద్భుతంగా ఆ తిరుమాలిరంశోలై అనేటటువంటి దివ్యదేశంలో మన కోసం వేంచేసి ఉంటే ఆ స్వామిని పొందాలనేటటువంటి కోరిక లేకుండా ఇతర విషయాలని అనుభవిస్తూ లోకం కొంత చేజార్చుకుంటోంది. దానితో పాటుగా పోనీ ప్రయత్నం చేసిన వారైనా స్థిరమైన నిశ్చయంగా నీ దగ్గరికి రాగలుగుతారా అంటే అనేకములైనటువంటి మతాలని అందించేవయ్యా స్వామి, దీనివల్ల ఎంత నష్టం కలుగుతోందో కదా. అందుకే అలా ఎవరూ నిన్ను తెలుసుకోలేకపోయినా నీ వైభవాన్ని తెలియ చెప్పవలసినటువంటి బాధ్యత నీకు ఉంది. ఇది మధ్యలో ఆళ్వార్లకి కలిగినటువంటి ఒక వేదన అన్నమాట. ఈ మన కోసం స్వామి మన దగ్గరికి వస్తే ఆ స్వామిని పొందడానికి తగినటువంటి ప్రవృత్తి లేకుండా ఉండేటటువంటి లోకాన్ని చూస్తే ఆ లోకాన్ని మళ్లించాలనేటటువంటి ప్రయత్నం కూడా లేకుండా తనలో తానే ఆనందానుభవం చేస్తూ ఉండేటటువంటి భగవంతుని యొక్క ఆ స్థితిని చూసి ఇలాగుంటే ఎలాగయ్యా స్వామి లోకంగతి ఏం కావాలి అని అంటూ ఈ లోకమంతా కూడా కష్టపడుతుంది. ఎప్పుడైతే నీకు దూరమవుతుందో అప్పుడు ఈ జన్మ పరంపరల్లో ఈ సంసార సాగరంలో మునిగిపోతూ ఉంటుంది. కనుక స్వామి నీ వైభవాన్ని నువ్వే
తెలియచేయాలి తప్ప మా ప్రయత్నంతో మేం తెలుసుకోగలిగే వాళ్ళము కాదు అని అంటూ స్వామి యొక్క దివ్యమంగళ విగ్రహం చాలా అద్భుతమైనది, చక్కటి భోగ్యతని కలిగినది. దాన్ని మనకు ఒక నిధి లాంటిది. అలాంటి నిధిని మనం దూరం చేసుకుంటున్నాం. ఆ నిధినికి దూరం కాకుండా ఉండాలి. ఆ నిధిని మనం పొందాలి. భగవంతుని యొక్క వైభవాన్ని పొంది ఆనందాన్ని పొందాలి. అలా ఆనందింప చెయ్యవలసినటువంటి కర్తవ్యం కలిగిన వాడు పరమాత్మ. కానీ మనకుండేటటువంటి అజ్ఞానంతో మనం దూరమవుతాం. మనం చాలా కష్టాలని పొందుతాం. ఏమయ్యా స్వామి, ఇలా ఉపేక్షించటం నీకు తగినది కాదు అని అంటూ మాన్యాలం వరుందాదే. చాలా అద్భుతమైనటువంటి భావన. సహజమైనటువంటి సాత్వికులైనటువంటి మహానుభావులకి తమ ఆనందమే పరమార్థము అన్నట్లుగా ఉండదు. భగవద్ అనుభవం వారికి కలుగుతుంది. భగవంతుని వాళ్ళు ఆ కళ్యాణ గుణాలని అనుభవిస్తారు. భగవంతుని సౌందర్యాన్ని అనుభవిస్తారు. భగవంతునిలో లీనమైనటువంటి మనస్సు కలిగిన వారు అవుతున్నారు. కానీ ఆ అనుభవం అందరికీ కలిగితే బాగుంటుంది అనేటటువంటి ఒక ప్రేమ ఉంటుంది కనుక నువ్వు ఇలా ఉంటే ఆ లోకం ఏమైపోతుందయ్యా స్వామి అని లోకంకు కలిగేటటువంటి ఆ అలాభాన్ని తలుచుకొని ఇందులో తమ ఉద్దేశ్యాన్ని వ్యక్తం చేస్తున్నారు ఆళ్వార్లు. ఆళ్వార్ తిరువడిగళే శరణం. మాటాదే ఆగిలు இம்மலர்த்தலை மான்யாலம் மான்யாலம் நின்மாட்டாய மலர்புறையும் மலர்புறையும் திருவுருவம் மனம் வைக்க மனம் வைக்க மனம் வைக்க மாட்டாத பல சமய மதி கொடுத்தாய் மலர்த்துழாய் மாட்டே நீ மனம் வைத்தாய் மான்யாலம் வருந்தாதே மான்யாலம் வருந்தாதே ஆழ்வார் திருவடிகளே சரணம்.